자, K9, 자, GVP, 이 플러스 이쪽에다 연결했습니다. 자, GVP 장착. 자, K9 어떠신가요? 부드러워요? 네, 좀 부드러워진 것 같아요. 이게 순정의 차하고는 좀 질감이 틀리다는 얘기예요? 이게 그 변속할 때 느낌이 좀딱 느끼는 게 좀. 아, 변속하는 느낌이 아주 스무스하게 바뀌어요. 스무스하게. 아, 변속이 잘 들어가면서 스무스하게 변속을 이어주니까 이게 차가 더 부드러워졌다는 그런 뜻이네요. 자, 이제 저쪽 밑에 내려가가지고 시동 한번 껐다가 다시 한번 출발하겠습니다.